ఇందాక ఆల్రెడీ ఇంత ముందు ఒకసారి ఇవాళ తెర మీదకొచ్చారు. ప్రవీణ్ దసిగి, సీతారాం శాస్త్రి గారి పాట, డిఎస్పి గారి సంగీత దర్శకత్వం, వెరైటీగా టిప్పు గారు పాడిన పాట. నువ్వు వస్తానంటే నేను వద్దంటాన సినిమా నుంచి సంథింగ్ సంథింగ్ పాట పాడడానికి ప్రవీణ్ దసిగి. సో ప్రవీణ్ దసిగి అని అనే బదులు మనమేమో అన్వి వాళ్ళ నాన్న అని చెప్తే నాకేం అభ్యంతరం మోర్ అప్రోప్రియేట్ ఏమో. రైట్ సార్, వి ఆర్ రెడీ అండి. ఓకే, గుడ్ ప్రవీణ్ గారు. Something, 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 something. Something, something, there is something. Hey, I'm the lone who wanted something. కానీ ఏదో ఫీలింగ్ తాగున్నా నథింగ్ అంటున్నా బాగా కాసి తీసి ఇట్టే బయట పెట్టనా ఆజా ఆజా तुझे पता बार कुछ ना करना तुरंत रोजा आजा रे आजा जब आप जान ले बुझा करे बुरा आजा आजा तुझे पता बार कुछ ना करना तुरंत रोजा आजा रे आजा जब आप जान ले बुझा करे बुरा అందులోను ఉంది something అర్థం కాని ఏదో ఫీలింగ్ సందేహిస్తావెందుకలా సంకెళ్ళేది నీవు కదా వై ఫియర్ కదా చిలిమి చిలికి కలుపు కడికి నిద్ర పోతే ఇంకా మగడ జగల ముందు జాగుగా మాయదారి హాడుతా ఆజా ఆజా తుజే కబార్ బార్ కింద కదా तुरंत रोजा आजा रे आजा जब आप जान ले बुझा करे बुरा आजा आजा तुझे अगान बार दिल ना करना तुरंत रोजा आजा रे आजा जब आप जान ले बुझा करे बुरा అందులోను ఉంది something అర్థం కాని ఏదో ఫీలింగ్
కమాల్ అనేలా ఆకాశంలో పాలకుంటా నీ కన్నుల్లో పాలుతుందా సంతోషానికి సంతకంగా ఈ క్షణం నవేలా గుడికి పడక కలుపు తారక మహారంగని తాగుతోంది వేళ కాలమంతా ఆగిపోదా ఆజా ఆజా तुझे बार बार देखना कदा सुनो करो जा आजा रे आजा जब आप जान मेरी जागरे बुला आजा आजा तुझे बार बार देखना कदा सुनो करो जा आजा रे आजा जब आप जान मेरी जागरे बुला ప్రవీణ్ సంథింగ్ గొంతులో ఉంది. ఏంటి అది మొత్తం అసలు ఇంతవరకు ఇలాంటి పాట నువ్వు పాడలేదు, అట్లీస్ట్ పాడని గుర్తు నాకు లేదు. చాలా ఒక కొత్త వైవిధ్య భరితమైన ప్రవీణ్ ని చూసాం ఈ పాటలో. ఆసమ్, థరోలీ టు ద కోర్. ఆయన ఎంజాయ్ చేసి మమ్మల్ని ఎంజాయ్ చేయించారు. సూపర్, వండర్ఫుల్ సార్. ఎక్కడి నుంచి వస్తున్నాయి అంత పవర్ఫుల్ వోకల్ కార్డ్స్ బయటికి? ఇప్పుడు వీడియో కట్టేసాక ఎనర్జీ డ్రింక్ తాగాలి. చాలా బాగా పాడారు సార్. మీ ఐ థింక్ ఎవ్రీథింగ్ వాజ్ లైక్ ఐ నో ఇట్స్ లైక్ పై కొంచెం త్రో ఎక్కువ ఉండాలి అండ్ యూ డిడ్ రియల్లీ వెల్ ఫర్ దిస్ సాంగ్. వండర్ఫుల్ అండి. అను ఒకసారి అయితే జరిగేది కాదు ఇది. బోల్డ్ ప్రాక్టీస్ చేసి ఉంటారు మీరు అండ్ ఇట్ కేమ్ రియల్లీ వెల్. పిల్లకి అది నేర్పించి మీరు వచ్చి ఇది పాడడం ఐ కెన్ టోటలీ అండర్స్టాండ్ హౌ హార్డ్ ఇట్ ఈస్. బట్ యూ ఎంజాయ్డ్ ఇట్ అండ్ వీ ఎంజాయ్డ్ ద సాంగ్ టు. చాలా ఏది హార్డర్ అని ఈ రెండు పాటల్లో ఏది హార్డర్? ఏది అన్వీక్ నేర్పడమా నువ్వు నేర్చుకోవడమా? ఓకే. అండ్ రమేష్ గారు, ఇంకోటి మీరు గమనిస్తే అంటే వండర్ఫుల్ సాంగ్. మధ్యలో ఒక చోట హోల్ కొంచెం టెంపో చేంజ్ అయినట్టు కాదు కానీ అంటే హోల్ పాట తాలూకు స్ట్రక్చర్ మారినట్టు ఒక అనిపిస్తుంది. ఐ థింక్ వేరే ఒక సంథింగ్ లైన్ లో అంటే టువర్డ్స్ ఎండ్ ఆఫ్ దట్ చరణం అనుకుంటా. అండ్ ఎన్ని రకాల ఐ డోంట్ నో, నేను హ్యావెంట్ కౌంటెడ్ ఈ పాటలో ఎన్ని ఇన్స్ట్రుమెంట్స్ డిఎస్పి వాడారో కానీ అంటే దట్ వాజ్ మరొకసారి అయ్యాక వినాలి నేను. వెరీ వండర్ఫుల్. మనం యూజువల్లీ తెలుగు పాటల్లో ఎస్పెషల్లీ డిఎస్పి పాటల్లో ఇన్ని మ్యూజిక్ ఇన్స్ట్రుమెంట్స్ వింటాను అని నేను ఎక్స్పెక్ట్ చేయలేదు. సో థ్యాంక్స్ ప్రవీణ్, మంచి పాట వినిపించావు. ఇది అయ్యాక నేను మరొకసారి పాట వినాలి. వెరీ వెల్ డన్ సార్, థ్యాంక్ యూ సో మచ్. సో అయితే